전문가, 또 일반 시민, 그리고 외국인 가릴 것 없이 수성동 계곡을 다 좋아하고 사랑해 주시는 것. 천둥오리가 논이는 생태 쉼터가 조성되어서 많은 주민들로부터 고마움과 감사의 표현을 많이 받았습니다. 호랑이는 가족을 남기고 사람은 이름을 남긴다고 하지 않습니까? 이 사업을 마무리하고 또 주민들이 많이 찾고 좋아하는 거 보면은 담당자로서 되게 뿌듯한 감정이 있습니다. 내가 10년, 20년 후에 와도 내 자식들한테 아빠가 이걸 했다. 후손들한테도요. 그렇게 할 것 같습니다.